আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা হকল ভালা আছইন, আমরাও ভালা আছি। আর ইদানিং আমরার ভিডিও তেমন একটা ভিউ অয় না। আর ভিউ অয় না কুন কারণে আসলে ইখান আমরা বুঝিয়ার না। কিছু গ্যাপ পড়ার কারণে আমরা কয়টা নাটক করতাম পারছি না। আর আজকুর নাটকর মূল উদ্দেশ্য অইলো গিয়া ইরাজ এগ্রো ফার্ম, ফাহিম ভাইর এই যে ফার্ম একটা আছে, গরুর ফার্ম। তানর অউ গরুর ফার্মর উদ্যোগে আমরা আজকে যে নাটকটা করা। আর নাটকর মূল উদ্দেশ্য অইলো গিয়া যে আপনারা বাজারো যাইতা না, বাজারো গেলে অবশ্যই আপনারা অনেক ক্ষতি অইতো পারে করোনার সময়। আর ইটা অনেক সমস্যা, মানে আর ইনো গরুয়া গরু আছে, আপনারা আইয়া কম দামে লইতা পারবা। দেশি বিদেশি গরুও আছে ইনো। যে আপনারা আইবা। ইনশাল্লাহ আমরা আশা করি ফাহিম ভাইর ওখানো আইবা। আর নাম্বার দিছি আপনারা ভিডিওর মাঝে আছে, আপনারা স্ক্রিনশট মারিয়া আইতা পারবা। আর ইখানো মূল ঠিকানা অইলো গিয়া সুলতানপুর কুচাই, দক্ষিণ সুরমা, সিলেট। আপনারা চাইলে ওখানো আইতা পারবা। আর ইখানো আইলে আশা করি আপনারা কম দামে গরু বা এটা জো করতা পারবা, আপনারা ভালা দামে গরু লইতা পারবা। নাটকর মাঝে গরু দেখবা আপনারা, যদি চয়েস লাগে অউ নম্বরে যোগাযোগ করি আইতা পারইন। চয়েস লাগতো না কেনে, আমার গরু লাগবো, ভালা গরু আছে। ঠিকানা আবার দেশি বিদেশি আছে। সুলতানপুর কুচাই, দক্ষিণ সুরমা, সিলেট। আমরা স্ক্রিনশট মারিয়া দিমু। দক্ষিণ সুরমা, সিলেট। আপনারা আশা করি আইবা ইনশাআল্লাহ। ইনশাআল্লাহ। সালাম। Engineer gate. আসসালামু আলাইকুম। আসসালামু আলাইকুম। দুইজনে মাতলে বসতে মাতলে। কুরবানির ঈদ আসছে আবার, শুরু দৌড়ানি সবার, আসবে অনেক বিশাল গরু, সময় এখন হাটে যাওয়ার। কুরবানি ভাই কুরবানির ঈদ কুরবানি, কুরবানি ভাই কুরবানির ঈদ কুরবানি। এই কুরবানির ঈদ আসছে আবার, শুরু দৌড়ানি সবার, আসবে অনেক বিশাল গরু, সময় এখন হাটে যাওয়ার। যাবো আমি গাবতলি, গরু দেখবো খালি, ব্যাপারীর ডিমান্ড শুনে মারবো আমি হাততালি। কেউ গরু কিনলে ভাই দৌড়ে সামনে যাই, আগে গিয়া জিগাই এইটা কত নিচ্ছে ভাই। 50। জিতছেন ভাই মোটেও ঠকেন নাই, ভালো গরু পাইছেন কম টাকায়। ওহো ব্যাপারী বুঝতে পারে নাই, হয়তো প্রথমবার আসছে ঢাকায়। ও কুরবানি আইছে কুরবানি, জাম